ޢީދު އުފާ އިމުގެ ތެރެއިން. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގަ ޢީދު ދުވަހު މަޖާކޮށް ސަކަރާތް ޖަހާ ހައްދަވާ. އެއްދުވަހެއްގަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ގެކޮޅުގަ މަޖާކޮށް ސަކަރާތް ޖަހަމުން ދިޔަ ވަގުތެއްގަ އަބޫބަކުރުގެފާނަށް އެމަންޒަރު ފެނިވަޑައިގެން އެކަން މަނާކުރައްވަން މަސައްކަތް ކުރެއްވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، لكل قوم عيدا وهذا عيدنا. ކޮންމެ އުއްމަތަކަށްވެސް ވޭ ޢީދެއް، މީ އަޅުގަނޑުމެންގެ ޢީދެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ވިސްނާލަންވީ، މިފަދަ ޢީދެއް އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތަކަށް ފަހު މަޖާކޮށްލުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ޢީދުގަ ކޮންމެސް ކަހަލަ ޙުދޫދެއް އިމެއް ވާނެކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެން ކައިރީގަ ޢީދު ދުވަހު ކެއުމާ ބުއިމާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރުމުގަ އަޅުގަނޑުމެން ހޭދަކުރަން. އެހެންވީމަ، މަޖާކުރިކަމުގަ ވިޔަސް އެ އިލާހު މަނާކުރައްވާފައި އެއްވެސް ކަމަކަށް އަރާ ނުގަނެ އަޅުގަނޑުމެން ހަމަ ޢީދު ދުވަހު މަޖާކުރަންވީ ބޭނުން ގޮތަކަށް. އެހެންވީމަ، އިމުގެ ތެރޭގަ ޢީދު ފާހަގަކުރަން އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް އިލްތިމާސް ކުރަން.